Hi friends, good morning. How are you all? I am fine. I am Josna, working as a teacher, SGT. So today I want to uh, go for environment, టాపిక్ ఆఫ్ ఎన్విరాన్మెంట్ పర్యావరణం గురించి నేను ఈరోజు మాట్లాడదాం అనుకుంటున్నానండి. ఇంకా నా వీడియోలో నా గార్డెన్ గ్రోత్ ఎలా ఉందో చూపిద్దాం అనుకుంటున్నాను. సో ముందుగా పర్యావరణం గురించి నేను జస్ట్ చిన్న కొంచెం ఎక్స్ప్లెనేషన్ ఇద్దాం అనుకుంటున్నాను. చిన్న టాపిక్. సో మనం అంతా మన చేతుల్లోనే ఉందండి. పర్యావరణం కాపాడుకోవటానికి మన చేతుల్లోనే ఉంది. సో మనం గార్డెన్ వర్క్స్ ఇవన్నీ చేస్తున్నాం. చాలామంది చాలా బాగా చేస్తున్నారు. సో ఐ విల్ అప్రిషియేట్ దట్. అందరికీ శుభాకాంక్షలు అండి. గార్డెన్ వర్క్స్ చాలా బాగా చేస్తున్నారు, ఎంతో బాగా ఉన్నాయి. నేను చాలా వీడియోస్ చూశాను, గార్డెన్ వీడియోస్. బట్ నా గార్డెన్ విలేజ్లో ఉంది. నా ఇంట్లో ఓపెన్ ఏరియా. సో మిద్దె తోటలు అవి చాలా బాగా చేస్తున్నారు కష్టపడి లేడీస్. సో వాళ్ళందరికీ శుభాకాంక్షలు అండి. ఐ విల్ అప్రిషియేట్ దట్ ఆల్ మెన్స్. అండ్ ఈరోజు పర్యావరణం గురించి, మొక్కల గురించి. పర్యావరణంలో అంటే మనకు అన్ని మొక్కలు, చెట్లు ఇంకా చాలా రకాలు వస్తాయి. ఈరోజు అంటే మొక్కల గురించే నేను మాట్లాడదాం. అంటే ప్రకృతిని మనం ఎలా కాపాడుకోవాలి అనే దాని మీద కొంచెం ఏవో చిన్న టాపిక్ కొంచెం చెప్దాం అనుకున్నాను. సో నాకు ఈ బుక్ చూడండి, ఈ బుక్ చాలా నచ్చిందనమాట. ఇది నేను హై స్కూల్ డిప్యుటేషన్కి వెళ్ళినప్పుడు నాకు ఈ సబ్జెక్టు ఇచ్చారు. నా ఇంగ్లీష్ సబ్జెక్ట్తో పాటు అడిషనల్గా మేము ఒక సబ్జెక్టు చెప్పాలి. అప్పుడు నన్ను 9th క్లాస్కి పర్యావరణ విద్య గురించి చెప్పమన్నారు అన్నమాట. సో డైలీ లెసన్స్ ఉంటాయి. అవి నాకు చాలా ఇష్టమైన సబ్జెక్టు. జియోగ్రఫీ అన్నా చాలా ఇష్టం నాకు, ప్రకృతి అన్నా పర్యావరణం అన్నా. సో ఈ పిక్చర్ కూడా చూడండి ఎంత బాగుంది. పక్షులు, కప్ప చూస్తుంటేనే చాలా బాగుంటుంది. ఊరికి తిరిగేసినా నాకు మనసు తృప్తిగా ఉంటుంది. సో ఇక్కడ ఏం లేదండి, ఇక్కడ ఒక టీచర్, ఇది మీకు చెప్దామని నా ఉద్దేశం. పర్యావరణం గురించి ఎంత బాగా రాశారని. సో ఇది రేపటిని కాపాడుకుందాం. అవును, అంతా మన చేతుల్లోనే ఉంది. పిట్టలు, పురుగులు, బాతులు, కోతులు, ఉసుళ్ళు, మొసళ్ళు ఏవైతేనే ఇసుమంత మేధస్సు లేకపోవచ్చు, పిసరంత ఆలోచన లేకపోవచ్చు. తమ మానాన తాము బతుకుతుంటాం. అయితే గీతే మరొకరి కడుపు నింపి కన్ను మూస్తాయి. అంతే తప్ప పిట్టల నోట మట్టి కొట్టాలని పాములనుకోవు, పాములు పుట్టలని కొల్లగొట్టాలని గద్దలనుకోవు. వేటి బతుకు వాటిది. చూసారండి ప్రకృతిలో ఉన్న మన అందాలని ఎంత బాగా వర్ణించారో. తాము బతుకుతూ తక్కిన వాటిని బతకనిస్తాయి. కూడు కోసం, గూడు కోసం, పుట్టి పెరిగే బిడ్డ కోసం. దాచుకుంటాయే తప్ప దోచుకోవు. కాలు దువ్వుతాయే కానీ కాలుష్యం నింపవు. ఎవరు నేర్పారు వాటికి గతి తప్పని వెలుగుబాటను ఆచరించమని? ఎవరు నేర్పారు వాటికి శృతి తప్పని బ్రతుకు పాటను ఆలపించమని? మన కోయిలలు ఎంత బాగా చక్కగా పాడుతుంటాయి పొద్దున్నే లేవగానే. పుడమి కడుపున పుట్టిన ప్రాణులేవి చేయజాలని దారుణాలను మనం మాత్రమే ఎందుకు చేస్తున్నాం? మనం అంటే అందరికీ అర్థమై ఉంటుంది. మనుషులమైనందుక, మేధస్సు ఉన్నందుక కూర్చున్న కొమ్మనే నరుక్కుంటున్నాం. బంగారు గుడ్ల కోసం బాతునే చంపేసుకుంటున్నాం. ప్రకృతి ప్రళయ గర్జన చేయకముందే, భూగోళం భస్మీపటలం కాకముందే కళ్ళు తెరుద్దాం, కుళ్ళు కడిగేద్దాం. రేపటిని కాపాడుకుందాం. అవును, నిజంగా అంతా మన చేతుల్లోనే ఉంది. చక్కగా చూడండి, ఈ చేతిలో ఈ ప్రకృతిని పెట్టి ఈ పిక్చర్ నాకు చాలా నచ్చింది. ఇది మీకు చూపిద్దామని ఈరోజు. చూడండి ఎంత బాగుందో. మన అరచేతిలో ప్రకృతి ఉంది. నిజమే అనిపిస్తుంది. ఈ పిక్చర్ చూసినప్పుడల్లా నాకు చాలా ఇష్టంగా అనిపిస్తుంది. ప్రకృతి మీద ఇంకా ఎక్కువ ప్రేమ పెరుగుతుంది. మొక్కలు పెంచాలనిపిస్తుంది చాలా చాలా రకాలు తెచ్చి. సో ఇదండి ఈరోజు రేపటిని కాపాడుకుందాం. సో ఇందులో ఎంత అర్థం ఉందండి ఈ పోయంలో.
సో అందరం కూడా మనం మొక్కల్ని పెంచాలి. మనం చెట్లను నరికే వాళ్ళు ఆలోచించుకోవాలి. ప్రకృతిని మనం నాశనం చేస్తున్నాం. నదుల్లో మనం కాలుష్యాన్ని నింపుతున్నాం. నదుల్లో ఎంతో కాలుష్యాన్ని తీసివేస్తున్నారు. అదంతా సముద్రాలకు చేరుతుంది. సో మనం చేస్తున్న ఈ ప్రళయం గర్జన మనకి రేపటిని నాశనం చేస్తుంది. రేపటి తరాలకి మనం ఏం మిగులుస్తున్నాం అనే ఆలోచన మనం చేసుకోవాలి. సో నిజమే అనిపించింది. సో నాకు చాలా నచ్చిన ఇది మీకు చూపించాలి, తెలపాలి అనుకున్నాను. సో నచ్చితే కామెంట్స్ రూపంలో చెప్పండి. సో ఈరోజు నా వీడియోలో నా గార్డెన్ చూసొద్దాం పదండి. నేను ఏమేమి మొక్కలు కొత్తగా పెట్టాను, పెద్దగా ఏం పెట్టలేదు. జస్ట్ నైట్ వర్షం వచ్చిందండి. వర్షం చూసేసి సో తెల్లారికి ఆ మొక్కలు అవన్నీ నాకు చూడాలనిపించి జస్ట్ కొంచెం చూపించాను. కొత్తగా విత్తనాలు వేసిన మొక్కలు పైకి వచ్చినవి కొన్ని చూపిద్దాం అనుకున్నాను. సో మనం గార్డెన్లోకి వెళ్దాం పదండి. సో ఇక్కడైతే నేను చామంతులు అవి కొన్ని గ్రాస్ ప్లాంట్స్ పెట్టానండి. మార్నింగ్ వస్తాయి, మళ్ళీ మార్నింగ్ ఫ్లవర్స్ వస్తాయి. ఇక్కడ వైట్ ఫ్లవర్ వచ్చింది చూడండి. సో నెక్స్ట్ ఇక్కడ నేను ఇది వర్షానికి అంతా చూడండి నాది ఇలా అయిపోయింది. దానిమ్మ మొక్క అంతా విరుచుకుందనమాట. హెవీ వర్షం, రెయిన్ బాగా. ఇవి నా ఫస్ట్ ఫ్రూట్స్ అండి, స్టార్టింగ్ ఫ్రూట్స్. సో తయారవుతున్నాయి. ఇంకా చాలా మొగ్గలు ఉన్నాయి. సో ఇది నెక్స్ట్ వచ్చేసి ఇది గ్రోత్ బాగా ఉంది. సో ఇది ఎప్పుడు కూడా నాకు నాటుకోవట్లేదు. సో కొబ్బరి మొక్కలో పెట్టాను. సో బాగా ఫ్లవర్స్ వస్తున్నాయి. అండ్ ఇది నా వాటర్ యాపిల్ అండి. సో గ్రోత్ బాగా వచ్చేసింది. నెక్స్ట్ ఇంకా వీటిలో నేను ఇదేమో సబ్జా చాలా పెద్దగా ఉందండి. ఇంకా చిన్న చిన్న ప్లాంట్స్ వచ్చేసి సబ్జాలో అండ్ గ్రోత్ బాగా ఉంది. సో సింపుల్గా చూపించేస్తున్నాను నేను. నెక్స్ట్ టైము కనకాంబరం మొక్కలు ఉదయమే నాటాను నేను. సో ఇదే అది గ్రోత్. నా పుదీనా గ్రోత్ బాగుంది. చాలా బాగా మొన్నే ఆకులన్నీ తీసేసానండి. ఇక్కడ ఈ ఏరియాలో మొత్తం నేను ఆకుకూరలు వేద్దామని డిసైడ్ అయ్యాను. తోటకూర ఇది. సో లేదా ఆకులు వచ్చినాయి, చాలా బాగున్నాయి. అండ్ ఇది మల్లె మొగ్గలు వస్తున్నాయి. సో ఇంకా నేను పెట్టిన చిన్న చిన్న మొక్కలు వచ్చినాయండి. ఇక్కడ ఇది గోంగూర అండి, గోంగూర విత్తనాలు బెండ వేసాను నేను. సో ప్లాంట్స్ వచ్చినాయి. అండ్ ఇక్కడ దోసతీగ అండ్ 2 కాయలు వస్తాయి. ఇది నేను మే ఫస్ట్ వీక్లో ఎండల్లో పెట్టాను నేను కూడా చాలా బాగా వచ్చినాయి. అండ్ ఇవి మిరపనారు వేసాను నేను. సో నా జామ చెట్టు కూడా చాలా బాగా గ్రో అయింది. ఇది సపోటా. అండ్ ఇక్కడ 2 మొక్కలు పెట్టాను నేను, అరటి మొక్కలు. ఇది కూడా చాలా బాగా గ్రోత్ వచ్చింది. ఇక్కడ టమాటా వేద్దామని ఇక్కడ పెట్టాను నేను, టమాటా నారు చల్లుదామని. ఇది ఇక్కడ కూడా నేను కొన్ని బెండ విత్తనాలు అవి వేసాను, గ్రోత్ వచ్చింది, గ్రో అవుతున్నాయి. సో మామిడి మొక్క. అండ్ ఇటు చూస్తే ఇక్కడ కొన్ని మొక్కలు పెట్టాను నేను, కాకర, బీర. ఇది ఈ ఏరియాలో నేను బొప్పాయి విత్తనాలు వేసానండి. ఇంకా వస్తున్నాయి ఇప్పుడే. సో
కాకర బీర చిక్కుడు పెట్టాను నేను. ఇది కూడా దోస అండి, దోస తీగ పెట్టాను నేను. సమ్మర్లో పెట్టాను నేను, ఇది మే 1st వీక్లో. సో ఇదొక మామిడి మొక్క. ఈ ఏరియాలో నేను పనస మొక్క ఇవి వేయాలనుకుంటున్నాను. కొన్ని కడియం నుంచి తెప్పించాలి. సో మా ఊరి నుంచి కడియం వెళ్తారట, అప్పుడు తెప్పిద్దాం అనుకున్నాను. ఈ ఎంటీ ఏరియాలో కొన్ని 4-5 రకాల పండ్ల మొక్కలు అవి తెప్పిద్దాం అనుకుంటున్నాను. నెక్స్ట్ ఏంటంటే జూలైలో వేస్తే బాగుంటుందని చెప్తున్నారు. మొక్కలన్నీ కూడా అప్పుడు బాగుంటాయి గ్రోత్. ఇప్పుడు సమ్మరు అయిపోగానే జూన్ మంత్లో అంత బాగావు అని చెప్తున్నారు. సో నేను నెక్స్ట్ మంత్ వేద్దామని చూస్తున్నాను. వీళ్ళుంటే కొన్ని నర్సరీలు విజిట్ చేసి కొన్ని ప్లాంటేషన్ ఇక్కడంతా కూడా ఫ్లవర్స్ వేద్దాం అనుకుంటున్నాను. ఈ ఏరియా అంతా కూడా మంచి మంచి చామంతులు, గులాబీలు ఇక్కడ. సో అటు పండ్ల మొక్కలు వేద్దాం అనుకుంటున్నాను. సో ఈ వీడియో నచ్చినట్లయితే కామెంట్ చేయండి, నా వీడియోస్ చూడండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కామెంట్ చేయండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్. బై బాయ్.